কি চলেছে কাঁপতে হে, সঙ্গী হলে দোষ কি তাতে? হার মেনেছে দিনের আলো, রাগলে তোমায় লাগে আরো ভালো। চুমকি চলেছে একা পথে হে। ও চুমকি, গান গাইয়া গলা ফাড়িলাম, অত তো বন্দাটার খবর নাই রে। ও চুমকি। কিতা অইছে? ও মায়া। বুঝলাম না। এই গান গাইয়া আস্তা বাড়ি মাথাত লইলিছো। ব্যাপারটা কিতা? অত ফুর্তিত লাগে কেনে তোমার? খুশিয়ে, খুশিয়ে, আনন্দে, আনন্দে, আনন্দ জানো নি? আমার হালায় সরকারি চাকরি পাইছে, আমি খুশি করতাম না, দেখুন, কে করতো? হালায় সরকারি চাকরি পাইছে, তো তোমারও তো আনন্দ কেনে? আনন্দ অইবো না নি, হালা অইলো নিজর ফুয়ার সমান। কিতা? না, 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 না। কইরাম হালা নিজর মানুষ না নি, তোমার ভাই। তার মানে হুরু না নি, হুরু ভাই না নি, কত মায়ার মানুষ। এখান কাম করো না কেনে। আমি অন্তর থাকি খুশি অইছি, ইতা ভাব কররাম না, কিন্তু অন্তর থাকি খুশি অইছি। হে যখন সরকারি চাকরি পাইলাইছে, দোয়া করমু, দোয়া করমু ভাই, দুলাভাই তার লাগি দোয়া করমু। বুঝছি। অত দোয়ার দরকার নাই, এখন তুমি আমারে খুলিয়া কও চাই, অত দোয়া দিরায়, কাহিনীটা কিতা? কাহিনী কুনতা নাই, হে যখন সরকারি চাকরি পাইছে, আর তার অভাব আছে নি? কুনু অভাব নাই। কও না, আমারে 20,000 টেকা খরচ দিতো। ও আচ্ছা, অউ গেলায় জাগাত না নি? তুমি তো স্বার্থ ছাড়া কিচ্ছু করো না। ও দোয়া দিলাইরায়, মানে 20,000 টেকা আনিয়া দিতাম, নায় নি? দিলাইমু, রাখমু নি, আমি কিতা ছেছরা নি? তার দুলাভাই ছেছরা নি, দিলাইমু, 2 মাস রাখমু। না, না, তুমি তো ছেছরা নায়, তুমি তো বাটপার। তোমার মাথাত কিতা কিচ্ছু নাই নি? কও চাই, হে মাত্র চাকরি পাইলো, হে তোমারে কই থাকি 20,000 টেকা দিতো? হে এখনো বেতন পাইছে নি? আল্লাহ মাবুদ, তুমি আমারে ছেছরা কও, বাটপার কও, যেছা কও, don't mind, আক্কেল আলী মাইন্ড করতা নায়। এর এক কাম করো, হে চাকরি পাইছে, বেতন পাইছে না, পাইবো তো, আইজ না হয় কাইল বড় অঙ্কর বেতন পাইবো। কও না তারে আমারে কুনান থাকি খরচ করি আনিয়া দিলাইতো। ও হুনো চাই মাত। আচ্ছা, কও চাই, তারে এখন কে দিবো খরচ টেকা? কি এক মাত মাতলায়, মূর্খ মানব, অখনো আড়ুয়া রইছো। হুনো, চুপ, চাউন, আস্তে দেও। আমি কিতা কই অখান হুনো। আমরার অভ্যাস কিতা? তেলাল মাথাত তেল দেই, তার মাথা অখন তেলতেলা, সবে তার মাথাত তেল দিবা, বলাইয়া। ঘটনা অইলো, হে যুদি অখন গেছে কেউর গিয়া টেকা খুঁজে, আমারে 20,000 টেকা ধার দেও, তারেও 20 নায়, লগে আরো 20 দিয়া 40 দিবা, কারণ হে সরকারি চাকরি পাইছে না নি। বুঝছি তোমার মতলব অখন কই। তে আর ভালা অইছে, বুঝি যখন লাইছো, তে তো আর ক্লিয়ার, রাস্তা ক্লিয়ার অইগেলো। এক কাম করো, ফোন দেও, ফোন দিয়া কও আমারে টেকা 20,000 দিতো। আচ্ছা, আমার একটা কথার উত্তর দিবায় নি? কও চাই। তুমি তো আমার বাড়ি থাকি টেকা আনি আবার টেকাটা রিটার্ন দিবায়। অয়, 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 দিমু, দিমু, দিমু। আমি কইছি নি একবার দিতাম না, দিমু, দিমু। তে সবচাইতে ভালা অইবো কিতা? তুমি যেছা থাকি খরচ আনিলাও। দূর, আমারে কেউ দিতো নায়, আমারে অখন আর মানষে বিশ্বাস করইন না। তো বিশ্বাসটা করতো কিলান তোমারে? আস্তা গাঁওর ভিতরে বাটপারি, চিটপারি, মানে এক নম্বরে আছো তুমি। তো তোমারে দিতো না কিলান? অত লাম্বা মাত মাতিও না। তোমারে কইছি ফোন দিতে, তুমি ঘরো গিয়া ফোন দেও না, পারবো না, ভাই, ফোন দেও। আমি পারতাম নায়। কি জাতর বউ রে বাবা, হ্যাঁ? মানষর জামাই অইলে কইলে বউয়ে জান দিলাইন, তাই টেকা 20,000 আনতে পারতো নায়। এ হুন, একটু সুন্দর করি কই। হুনউক্কা, বাড়ি থাকি যেন দেখি টেকা 20,000 আইছে, বুঝছইন নি? আমার খুব দরকার। অখন একটু বারে যাইরাম। ঘরর মুখে খেয়াল রাখইন যেন, বারে যাইন না যেন, হউ বাড়ির বউ, হউ বাড়ির বউর গেছে পান খাওয়া। বেটিন্তর অভ্যাস, অত খারাপ। এ বেটা, খরচ আর টরচ কিতা রে বা? তোরে আমি বিপদর সময় সাহায্য করছি, তুই বিপদ থাকি মুক্ত অইছত। অখন আমারে কিছু লাভ দিলাইলে ইনো অসুবিধাটা কিতা? হ্যাঁ? লাভ দিতে নায়, লাভ তো দেওয়াউ লাগবো। তোর বিপদর সময় আমি সাহায্য করতাম পারলাম। আব্বা। আচ্ছা, একটা মিনিট রাখি রে বাবা, পরে মাতরাম। কিতা গো মাই, কও চাইন? তুমি অনর মাঝে উবাত দেখি। তোমারে ইমন ভাইয়ে আইয়া তুকাইছইন। ইমন? এ বেটি, ইমনে আমারে তুকায়? তোর গেছে কিতা টেকা উকা দিয়া গেছে নি? না আব্বা, টেকা দিছইন না, কইছইন তোমার গেছ থাকি উজি তাইন 2000 টেকা নিছলা, অগুন তাইন লইয়া আইছইন। হে? হে আমারে 2000 টেকা দিতো কেনে? নিছিল তো 2000। তে আর কিওর টেকা আব্বা? এ বেটি, নিলো টেকা 2000, আমারে লাভ দিতে অইবো নে। টেকা আমি পাই তার গেছে 4000। ও আব্বা, তোমার গেছ থাকি তাইন টেকা 2000 নিছইন, তে 4000 দিতা কেনে? টেকা কিতা লাভো নিছইন নি? না বেটি, লাভো নায়, খরচো নিছে। ও আব্বা, খরচ টেকার আবার লাভ আছে নি? এ রে গো মাই, তুই বুঝতে নায় রে গো মাই, ইতা তুই বুঝতে নায়। হে তার বিপদর অক্ত আমার গেছ থাকি টেকা খরচ নিছে। অখন আমারে কিছু লাভ দিতো না নি কও চাইন? ও আব্বা, ইটা কথা অইলো নি? আরে কথা অইলো নি গো মাই, কথার বতা কিতা বেটি? তার বিপদ কুলাইছে, হে তার সুবিধা অইছে, তে আমারে একটু সুবিধা করি দিতো না নি বেটি? দুনিয়া ইলা চলে না। না আব্বা, ইতা ঠিক নায়। এ বেটি, ঠিক আর বেঠিক, ইতা তুই বুঝতে নায় রে গো। তে আব্বা, হুদা কেনে বেজাল কররায়? হুদা বেজাল নায় রে গো, হে কিতা আমরার বাড়িত রইছে নি? না আব্বা, গেছইন গি। গেছে গি নি? তে এক কাম কর গো মাই, তুই বাবাজি বাড়িত যা, আর আমি তার গেছে টেকা 4000 লইয়াউ ছাড়মু। যা বাড়িত যা। ইতা বেজাল ঠিক নায় আব্বা। যা, আমি আইরাম, ইতা দেখরাম কিলা টেকা লওয়া যায়। ও দেখরা নি কইফুল কিলা বড় অইছে? ওই, ওই, যে সুন্দর লাগে। খালি সুন্দর লাগলে খেয়াল রাখা লাগবো, নিবো কি চুরে গোয়াল বাইয়া উঠতে। আটো। আর দেখো, মরি যার গাছটা, পানি উনি দেওয়ার নামে লোক নাই। সবুজ যে কই হে, তারা যত্ন নিত, ও তো গাছটা মরি যার। তুমি কিতা করো? খালি খাও আর ঘুমাও। আমি তো কই তো বাইরে, তাইন তো দেইন না। ওই, ওই, তুমি কইলে হে দিত নায়। ও দেখো যাই, কোন দিন কইছলাম টমেটোর চেরা কিন্তু নিয়া লাগাইতো ভাই। হে লাগানির নামে নাই, তুমিও তো লাগাইতে নিয়া। কিতা? তুমি না কইলায়, ইটার মাঝে আমি আত দিতাম না। তুমার ভাই সবুজে লাগাইবো, গোবর দিবো, সার দিবো, এর দায় তো আমি আত দিলাম না। ও, কইছলাম নি? আচ্ছা, সবুজ কই? আর কিতা কররা? মনে অয় ঘরো গেম খেলরা, আর খালি কইরা মার, মার, মার। আর যুদি ইতা করইন না, তে তো মনে অয় পইড়া ঘুমাইরা। ইস রে, এরে লইয়া পড়ছি বড় যন্ত্রণাত। হে যে হারে ঘুমার, মনে অয় আমার বেটও ফসাইলিবো। বেট ফসতো নায়, ফসলে তুমার ভাই ফসবা, খালি ঘুমাইতে ঘুমাইতে। হে কই, ঘরো নি? দেখো গিয়া, ঘরো মনে অয়। এ সবুজ, সবুজ, এ সবুজ। ভাইসাব। ও ভাই, ও ভাই, জলদি আয়। দেখো অবস্থা, খালি ঘুম আর ঘুম। এই কয়টা বাজে অখন? জি ভাইসাব। 1:30 বাজে আছে, তুই এবার ঘুমাইরে নি? ঘড়ি নাই আমার কাছে। ঘড়ি নাই? কিতা খাস? খাস কিতা তুই? তোরে যে কইছলাম, কতদিন ধরি যে কই, ও ভাই চা, ওই দেখো, ও ভাই আমার কান্দাত আয়। তোরে কতদিন যে কইছলাম, অগুইনতা চেরা গুইনতা নিয়া ডুলাইতে। ডুলাইছলে? ও আচ্ছা, আচ্ছা ভাইসাব, টমেটোর গাছ লাগাইমু নে, সময় গেল গি নি ভাইসাব? ও হুনছো নি? কিতা কয়? সময় গেল গি নি? এই, আমি তো দেখরাম তুই অখানো টমেটো ধরাইলিবে। তুমি তো দিছো ছোট ভাইরে দায়িত্ব, তাইন তো আস্তা দিন ঘুমাইয়া কুল কিনার পাইন না। আল্লাহ, আমারও ভুল অইছে তোরে দায়িত্ব দেওয়া রে বা। ভাইসাব, ভুল একটা নায়, আরেকটা করছইন। কিতা ভুল করছি আরেকটা? তো ফুলা বেটা আছে বুলে টেকা আনছইন আপনে সুদো। ধুর, সুদো আনতাম কেনে? বেটার গেছে খরচ আনছি। জানোস না সুদ নেওয়া দেওয়া সাক্ষী থাকা পর্যন্ত হারাম। ভাইসাব, বেটায় তো কর মানষর গেছে, আপনে টেকা সুদো আনছইন। ওই, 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 তাইন তো আমরার বাড়িত আইছলা, আইয়া তুমারে তুকাইছইন, কইলা তুমার গেছে বুলে 4000 টেকা পাইন। বাদে আমি কইছি বুলে কিতার টেকা, তাইন তো আমারে কিছু কইছইন না। 4000 টেকা নায়, আমি 2000 টেকা আনছি বেটার গেছ থাকি। বেটা আস্তা গাঁওর মানষর লগে মাতে, 4000 টেকা আপনার গেছে পাইন। মাতলে অইবো নি? আমি বেটার গেছ থাকি 2000 টেকা আনছি, বেটা সুদ কইলে অইবো নি, আমি সুদ দিমু না কিতা? আচ্ছা, সুদো আনছো না বালা কথা, খরচ তো আনছো। তে এই আসল টেকা দিয়া ই সমস্যার সমাধান করো না কেনে? আসল টেকা তো বেটারে দিতাম চাই, কতদিন বেটারে দিতাম চাইছি, বেটায় নেয় না, বেটাকে লাভ দিতাম, এর লাগি আমি টেকা দিরাম না। ভাইসাব রে বা, তুমি ইতা বেজালটা সমাধান করিলাও রে বা। বেটায় মানষর সামনে উল্টা পাল্টা মাতে, আমার কুন সময় গুসা উঠবো, মাইর লাগাই দিমু। তুই মারিত যাইস না রে বা, জানোস না নি বেটা গিয়ে ফেসুক। বেটায় মানষর গেছে টেকা খরচ দেয়, দিয়া সুদ দাবি করে, ই বেটার লগে মাতিস না তুই। তুমি যখন জানরায় যে ই বেটা ফেসুক, তাইলে বেজাল আর বড় কররায় কেনে? অখন যাও গিয়া বেটার টেকা উকা দিয়া সমাধান করিয়াও। আল্লাহ মাবুদ, তুমারে কতবার কইতাম, বেটারে আমি টেকা দিতাম চাই, বেটায় টেকা নেয় না, খালি সুদ দাবি করে। সুদ চাইলা করি সুদ দেওয়া লাগবো নি, লগে করি একজন মানুষ লইয়া যাও, গিয়া আর এই ঝামেলাটা ইয়ো সমাধান করি দিয়াও। আল্লাহ, আমি যাইরাম, তুমি বেজ্জা করি না। এই, তুই খাড়াই রইলি কেনে? তোরে নু কইলাম বে, ও চেরাগুন লাগাইতে, হয়তো গুফুর উফার তো লাগা। আচ্ছা ভাইসাব, আচ্ছা তুমি যাও। আচ্ছা, কই আবার গিয়া ঘুমাই দিবে চাইস। না ভাইসাব। ও ছোট ভাই। ভাবি। অখানো কইলা লাগাইতে, গাছ লাগাও। আচ্ছা, আও ঘরো, চাটা খাই, আর অখন সময় ঘুমাই, এরপরে লাগাইমু নে। ই কিতা, অনো তুমার ভাইয়ে কইয়া গেলা, ইটা লাগাইতে আয়। আও, তুমি আইও, বুঝতায় না, আইও। ই কিতা রে বাবা, খালি ঘুম আর ঘুম আর ঘুম, ইতা কিতা? আর ইমন রে, তুকাইয়া দিলই বার করতে অইবো। তারে টেকা দিয়া করজ, আমি বিপদো ঠেকলাম না কিতা। যেছা কান্তে তুকাইয়া ইমন করে বার করা লাগবো। ও ইমন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা, তুমারে তুকাইরাম। আমার গেছ থাকি যে কর্জ টেকা নিছলায়, ইগুন কিতা ভুলি গেলায় না কিতা? ভুলতাম কিতা বা কও চাচা? তুই বিপদো পড়লে, তোরে টেকা দিয়া আমি সাহায্য করলাম, অখন তুই কিতা টেকা ইগুন দিতে না নি? তে আমি তো টেকা দিতাম চাইরাম বা চাচা, তুমি তো টেকা নিতায় চাও না, তুমি কও সুদ দিতাম, আমি সুদ দিতাম কেনে বা? কেনে দিতায় না বা? তুমি তাইন যে ব্যাংক থাকি টেকা আনো, হিকানো কিতা সুদ দেও না নি? সমিতি থাকি যে আনো, হিকানো কিতা দেও না নি? তে আমারে সুদ দিলে সমস্যা কিতা? ও বা চাচা, সমস্যা নাই নিতে। তুমি কিতা সুদখুর নি, তুমারে সুদ দিতাম? আর আরোখান কথা, তুমার গেছ থাকি যখন টেকা আনি, তুমি কিতা আমারে কইছলায় নি বুলে টেকার লগে সুদ দেওয়া লাগবো? তে আমি অখন তুমারে সুদ দিতাম কেনে? ওরে বাবা রে বাবা, সুদ দেওয়া লাগবো, ইখান কিতা ভাঙ্গিয়া কওয়া লাগে নি বেটা? ও, ভাঙ্গিয়া কওয়া লাগে না নি? আমি তো তুমার গেছ থাকি খরচ আনছি বা, আমি একটা বিপদো পড়ি আনছি। তে ই টেকার আমি কেনে সুদ দিতাম রে বা চাচা? এরে, হুন ইমন, তোরে টেকা কর্জ দিছলাম, এখনো মানষে হুনছে না। তে তুই যুদি অখন সুদ উদ না দেস আমার, তে মানষে হুনিলিবা কিন্তু কইলাম। ই তো এক মহা মুসিবতো পড়লাম রে বাবা। আচ্ছা রে বাবা, অখন কও, মানষরে হুনানি লাগতো নায়। তুমার গেছ থাকি আনছিলাম 2000টা টেকা, 2000টা টেকা নেওগি রে বাবা। ও, থামো, থামো, থামো। অউ লাইনো আইলায়। 2000 টেকা নিছলায় নি ভাতিজা? 2 মাস অইছে। তুমি 2000 টেকায়। হুনো, আমি মানষরে দিলে রে বাবা, ইতা বউত বেশি টেকা নি। তুমার লাগি চাচায় 2000-এ আমারে 4000 টেকা দেওয়া লাগবো। ই গান তো রে বা তুমি হামেশা গাইরায় 4000 টেকা। আমি কইছি 4000 টেকা দিতাম, 2000-এ 200 টেকা দিমু, নিবায় নি? আর কেউ অইলে রে বাবা, আমি 6000 কইলাম অনে, তুমার লাগি কই দিছি। আমি নু কইছি ইমন, মানষরে হুনাইও নে, এখনো মানষে জানে না। তুমি একটা মহা মুসিবত রে বাবা। ওরে বাবা, আমার টেকা দাও। 2000-এ আমি 500 টেকা দিরাম, আর 2500 দিরাম, অইলে নিবায় নি? এ, কিতা 2500? টেকা দিলাম 2000, তোরে কইলাম দিতে 4000, 2500 কিওর রে? 2000-এ 4000, ইতা মগর মুল্লুক পাইছো নি? তুমারে 1 টেকাও দিতাম না, তুমি তুমি টেকা না দিয়া যাইতে পারতে না। ইমন ভাই, তফুর আলী চাচা, কিতা অইছে? কুনু বেজাল নি নু? ভাই রে বা ভাই, আর কিতা কইতাম, এক মুসিবতর মাঝে পড়ছি। আমি এক সমস্যাত পড়ছিলাম। এই, কউক্কা, কউক্কা। পড়ার বাদে তান গেছে 2000 টেকা খরচ আনছিলাম। বালা জিনিস। তে 2000-এ আমি 2000 টেকা দিছি। বেটায় 2000-এ কয় 4000 টেকা। কার চান্দি গরম অইতো না, কও তুমি। খরচ টেকা 2000-এ 4000। ছি, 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 তফুর আলী চাচা। ড্রেসআপে তো বড় সুন্দর মানুষ লাগে রে বউ। বুঝা যায় একবারে কত বালা মানুষ তুমি। তে ই ব্যবসা কুন দিন থাকি আরম্ভ করছো? আক্কেল আলী, তুই হকল মাতো মাতিস না। আমি কুন দিন থাকি আমার ব্যবসা শুরু করছি, ইগু আমি জানি। পারলে আমার টেকা কুনতা লইয়া দে। ও, মাতরাম মাত, আমি ইনো যখন আইছি এক সমাধান না দিয়া আমি যাইমুগি নি? কিতা বা ইমন ভাই, তুমি তান টেকা দেও না কেনে? আমি তো টেকা দিতাম স্যার, আমি 2000 আনছি, 2000 টেকা দিমু, এর বেশি দিতাম নায়। কিতা বা, তুমি 2000 নিবায় নি? আমি কেনে দিতাম? আমার 4000উ লাগবো। তে আর উবাই রইছো কেনে? ও বা হুনো, আমি 2000 টেকাতে 1 টেকা বেশি দিতাম না, নিবায় নি তুমি 2000, অইলে আমি দিমু। তুই আমার টেকা দিয়া যাওয়া লাগবো অন থাকি। আমি এক পাও, আমি তুমারে 1 টেকা বেশি দিতাম নায়। আমার টেকা দিয়া যাওয়া লাগবো, আক্কেল আলী। এ, উবাও, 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 উবাও। আক্কেল আলী মাতিল, আমার টেকা দিয়াউ যাওয়া লাগবো। রিল্যাক্স। বেটা আঙ্গুল দেখাইয়া মাতের। আমার টেকা দিয়াউ যাওয়া লাগবো অন থাকি। দুজনে আমার মাতখান হুনো। আমার টেকা না দিয়া তার মতো অন থাকি। ও, মুরব্বি। এরে, বেটা কিন্তু কমরো গামছা দিছে। মুরব্বি। এরে, আমার টেকা দিয়া যাওয়া লাগবো। আমি মুরব্বি মানতাম না কিন্তু। পারতায় না, ইগু জুয়ান ফুয়া মারি ফেলাই দিবো ইটা। না, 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 আমার টেকা, আমার টেকা। উবাও তে, উবাও। আমার সমাধান মানবায় নি? কও। মানবায় নি? কও, মানমু, কও কিতা? তুই মানবায় নি? কও কিতা মানমু? মুরব্বি মানুষ পরে জাতা মারি মারি লিবো। আচ্ছা। ইমন ভাই কত দিতে চাইরা? 2000। 2000। আর তুমি কত দিতে চাইরা? 4000। 4000। ইয়ে করো, ও, ইমন ভাই, 2000 টেকা আমার গেছে দেও। 2000 টেকাতে 1 টেকা বেশি দিতাম না। না, না, বেশি দিতে। নিলে 2000, অনো 1000। টেকা 4000 ছাড়া আমি নিতামও নায়। উবা রে বা। অইছে, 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 অইছে। হ্যাঁ। 1500, 17, 18, 19, 20। পুরা 2000। তফুর আলী চাচা, 2000 টেকা পাইলছি। আবার গনিলাই। এক, দুই, তিন, চাইর, পাঁচ, পাঁচ আর পাঁচ, 10, 1000। আরো পাইলাম 1000, 2000। ইমন ভাই, তুমি কিন্তু তফুর আলী চাচারে 2000 টেকা দিলাইছো। এখন তুমি যাইতায় গি পারো। ওবা, পরে কিন্তু বেজাল করিও না, আমি কিন্তু টেকা 2000 দিলাইছি। তুই দিলাইছস, আমি দেখছি। টেকা কিন্তু এখনো আমার আতো আইছে না। ইয়াল্লা, ইয়াল্লা, তফুর আলী চাচা, অউ কিতা কইলায়? টেকা তো আইছে, আধা রাস্তাত আইছে, কিন্তু একটা সমস্যা আছে। তুমি টেকা নিতায় কত? 4000। ইনো আছে কত? 2000। আরো 2000 তো আমার পকেট থাকি দেওয়া লাগবো, যেহেতু ইমন ভাই দিবা নি আপনে? না, না, আমি 2000 থাকি 1 টেকা বেশি দিতাম না। বেশি দিতা নায় বেচারায়। ই 4000 তো, আপনে 4000 থাকি কম নিবা নি? না, আমি 4000 কেনে কম নিতাম? হ্যাঁ, এই অইলো ব্যাপার। এখন এই 2000 টেকা আমার গেছে আছে থাকুক, 4000 টেকা ফুরাইয়া আমি একলগে দিমু নে, হ্যাঁ? তে আর ইমন ভাই তুমিও যাইও গি, যাই গি চাচা, আসসালামু আলাইকুম। ওকে। দেশেতে গেছলাম আমি মনের মতন ঘুরাইতাম, হঠাৎ করি দেশর নাম ভুলি গেলাম। এক দেশেতে গেছলাম আমি, হঠাৎ করি দেশর নাম ভুলি গেলাম। ও আক্কেল আলী ভাই, কই যাইতায় ভাই ভাই দি? না, অউ বারইছি চক্করো, কুনতা কইতে নি? ওই, কই দেশর নাম ভুলি গেলায়, আমি যে দিছলাম টেকা, ইগুর মনো আছে নি? তুই নি? ভাইরে টেকা দিছলে, ই কুন দিন দিছলে, রাউডারে কাম করে না। তোর মনো আছে নি কুন দিন দিছলে? ভাই, মানষর পকেটর টেকা তুমার পকেটো গেলে তুমি তো এমনেউ ভুলি যাও। কিতা যে মাতস সবুজ, অখনো আড়ুয়া রইলা, অত সুন্দর ফুয়াগু। হুন, ভাইর পকেটো কত জনে কত বায় কত টেকা দিয়া যাইন, হকল হিসাব তো রাখি না। তুই কুন দিনকুর কথা কইরে, একটু যুদি অনুমান দিতে, তাইলে ভাইরে হয়তো রাডার আইলো নে। ভাই, অউ যে মোবাইলর লাগি টেকা দিছলাম 5000। ওহো! মনো অইছে, মনো অইছে, হুন, হুন। তুই আমার সম্পর্ক কিতা? ভাই। তোরে কিলা মায়া করি? খুব মায়া করো। নিজর ছোট ভাই লাখান মায়া করি না নি? অবশ্যই। তে চিন্তা কর, ইলোডো যত মোবাইল আইছে, অউ যে আমার যে ভাইর যে দোকান, ই দোকানো যত মোবাইল আছে রে ভাই, একটা মোবাইলও বালা নায়, হক্কলটি মোবাইল বাদ। কছাই, আমি তোর বড় ভাই অইয়া তোর ই ক্ষতিখান করতাম পারি নি, তোরে বাদ মোবাইল দিতাম পারি নি? না, না, না। হ্যাঁ, এই তো, এই তো বুদ্ধিমানর কথা কইলে। ভাইর গেছে টেকা রইছে, বালা মোবাইল আউক, ভাইয়ে তুমারে টেকা দিমু। ভাই, টেকা নায়, মোবাইল। আমি তো তুমারে টেকা দিছি মোবাইল দিবার লাগি বা। সবুজ, ফেস লাগি গেছে, বুঝছত নি? ওই, তুই তো আমারে টেকা দিছত মোবাইল দেওয়ার লাগি। তোরে টেকা কেনে দিতাম? টেকা ভাইর গেছে আছে। তোরে ভাইয়ে বালা মোবাইল আইলেও সুন্দর দেখিয়া, বড় স্ক্রিন দেখিয়া, মানে অলা টিভির লাখান বড় স্ক্রিন দেখিয়া, বালা এগু মোবাইল ভাইয়ে কিনিয়া দিমু। যেলা ভাইরে গালিয়াস না। ভাই, মানষে নু কয় যে আক্কেল আলী পকেটো টেকা হামাইলে টেকা রিটার্ন অয় না। সবুজ, ইখান তোরে কে কইছে? এক কাম কর, বাদ দে, তোর মোবাইল নেওয়া লাগতো না, তোর টেকা নাকি? না, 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 ও ভাই, না, না, না। তুই কিতা মনো করস? আমারে তুই বাটপার মনো করস? অউ যে টেকা দিছলে, অখন পর্যন্ত টেকা পকেটো রইছে, ঘরো পর্যন্ত রাখছি না। আমার এখান কথার উত্তর দে চাই রে সবুজ, তুই কিতা মোবাইল বালাটা নিতে চাস না বাট্টা নিতে চাস? না ভাই, বালাটা নিতাম চাই। বালাটা নিতে চাস? বালা। তাইলে একটু অপেক্ষা করা লাগবো। আর যদি বাট্টা নিতে চাস রে ভাই, আমার কুনু সমস্যা নাই, আমার লগে অখন চল, আমি তোরে অখন মোবাইল দিয়া দিলাইমু। না ভাই, বাদ কেনে নিতাম আমি? তে আর থুড়া সবুর করো, একটা কথা আছে না নি, সবুরে মেওয়া ফলে। আচ্ছা ভাই, তে মনো করো আমি মোবাইল কুনদিন পাইমু? আসলে আমি তারারে খুব প্রেশারো রাখছি, তারা আসলে লড়তো পারে না আমার প্রেশারর লাগি। 2 মাসর ভিতরে ইনশাল্লাহ পাইলিবে। কিতা বে? 2 মাস? এই আড়ুয়া বে, এই শুক্রে শুক্রে কয় দিন? 8 দিন, তিন শুক্রে কত দিন? চাইর শুক্রে 2 মাস, শেষ। চিন্তা করিস না ভাই। চাইর শুক্রে 1 মাস বা। ও, তো চাইর শুক্রে 1 মাস, আট শুক্রে 2 মাস। ও তো শুক্রবার থাকি শুক্রবার হিসাব করিয়া যাইবি গি, শেষ। 2 মাস যাইতে কত দিন? বালা মোবাইল দরকার নাই তোর? হয়, তা হয়। আড়ুয়ামি করস কেনে? যা, ভাইয়ে তোরে এমনেউ বালা মোবাইল দিমু, চিন্তা করিস না, যা গি, যা গি। আচ্ছা রে ভাই, তে দিলাই আমার মোবাইল। দিমু, যা গি, যা গি, যা, যা, ইনু ভাই সময় নষ্ট করিস না, যা গি, যা। আচ্ছা। ভাইয়ে তোর কাম কররাম, যা। মোবাইল নিতা, আড়ুয়া। অত টেকা রইছে নি? কুন দিন খাইয়া একবারে সংগীত গিয়া থইতা। হুনো সুইটি, তুমি খামাখাউ তুমার আব্বার দুয়ার দিও না। আমি খবর পাইছি, ইয়াদরা তুমি সবুজর লগে দেখা সাক্ষাৎ করো। কেনে, তুমি কিতা আমারে সন্দেহ কররায় নি? সন্দেহ করার ইখানো কিচ্ছু নাই, কারণ একজন যুদি আমার লগে যাইচ্ছা দেখা করাত আয়, আমার তো কুন্তা করার নাই। বাহ সুইটি, কি সুন্দর মরে বুঝাইলায়। হে তুমার লগে কেনে বারবার দেখা করতো? তে আমি জানি কিতা, তারে গিয়া জিকাও না কেনে, হে আমার লগে কেনে দেখা করে। আচ্ছা, ইতা ফালতু মাত আমার লগে মাতিও না, ইতা মাত বাদ দেও। তুমি ডাকছো কিতার লাগি অখান আগে অখন আমি যা মাতমু তা ফালতু অই যায়। বাহ, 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 বাহ। গাঁও দি কৃষ্ণলীলা শুরু অই গেছে। তুমি নু কইলায় তুমি অসুস্থ, আজকে বারইতায় নায়। ই জবাব কিতা তুমারে দেওয়া লাগবো নি? ভাই, তুমার লগে আমার কুনু মাত নাই। তুমি দেখরায় না নি, ইনো আমি বইয়া মাতিয়ার। তুমি আইলায় কেনে, অত বড় বেয়াদব তুমি কই থাকি আইলায়? তুমি অফ থাকো, তুমার লগে আমার মাত না, তাইর লগে আমার মাত। কিতা অইলো? অখন দেখি তুমি মাথা তলে দিলাইলায়, অখন কুন্তা মাতো না কেনে? ইখানো আমার কিতা মাতার আছে? তুমরা দুইওজনে মাতো, মাতিয়া তুমরা ডিসিশন নেও, কে কিতা করবায়। অইছে গো, তুমি আর মাতিও না, তুমার লগে বুঝাপড়া পরে করমু। আচ্ছা, যেতা বুঝার পরে বুঝি, অখন যা হর। আচ্ছা গো সুইটি, মনো রাখিও, তুমার লগে পরে বুঝমু। কিতা, তারেও আজকে তারিখ দেওয়া আছিল না কিতা তুমার লগে আবার? আমি কেনে তারে তারিখ দিতাম? দেশের পুলিশ রংবাজ রে ভাই। ও, নো, আক্কেল আলী গান গায়। চলো, আমরা ইন থাকি ভাগি। ইটা কি জাতর মাত? ইন থাকি ভাগি, ভাগতাম। আরে, তুমি জানো না, এগু বহুত বড় ভেন্ডি, আইয়া ভেন্ডি দি টেকা নেওয়ার চিন্তা ভাবনা করবো। আমি যুদি টেকা না দেই, তুমি যুদি টেকা না দেও, তে আক্কেল আলীয়ে টেকা নিবো তো দেখো কিলা? তুমি ইলা কিলা থাকতে পারো, আইয়া টেকা চাইবো কান নিশ্চিত থাকো। তে হে টেকা নেয় কিলা আমিও দেখমু। তার খান্দন দেখলাম। মুজাহিদ, ইনো কিতা করো? সালাম আলাইকুম ভাই, ভালা আছইন নি ভাই? চুইটি নি গো, যে সুন্দর লাগে তুমারে। কিতা করো ইনো? সেবা তো পাইছো না কিতা দগু, না গফ কররায়? জি না ভাই, বাড়ির বালা বুরা জিকাইতাম, কে বালা আছে না কে বাদ। ও, বাড়ির বালা বুরা অনো গাছরাত নি? বালা করছো, বালা করছো। ও, আমিও তাইরে দুখান কথা জিকাই। কিতা? আপনে আমার গালাত আইলা কেনে? ইনো আইয়া উবানির দরকার কিতা? বেটা মানষর কান্দাত গিয়া উবাউক্কা। এরে, এগুলাকে মাতি না, চলো আমরা ইন থাকি ভাগি, নাইলে ফটাইয়া টেকা নেওয়ার চিন্তা ভাবনা করবো। এরে আক্কেল আলী ভাই, ইখানো মলম বেচলে কাম অইতো নায়, অন্য খানো গিয়া বেচউক্কা। ও কিতা কইলা এগো ছোট বইন, হে? আইজ তো বেচা কিনার কুনু ধান্দাও নাই আমার, বুঝছো নি? আইজ ভাইর মনটা বড় খারাপ, ও গান গাইয়া গাইয়া আইয়ার। বুঝছত নি রে মুজাহিদ, আমার উপরে খালি বিপদ যার। অতার লাগি আজকে বাটপারির কুনু মানে ধান্দাও মাথাত নাই। আক্কেল আলী ভাই, তুমার বিপদ? তুমার আবার কিওর বিপদ? এরে, অনু তুমি ফটকি দিলা। ও হুন গো বইন, সকালে কিলা কইতা বলা খারাপ লাগে। তোর ভাবিয়ে ছাগল লইয়া রাস্তার হপারা গেছলা দিগদারা দেওয়াত, বুঝছত নি? আওয়ার সময় সিএনজিয়ে তোর ভাবিরে, ও চুমকি গো, ও চুমকি। দূরো, তুমি ইতা কররায় কেনে? দেখরায় না নি আক্কেল আলী ভাইয়ে যে কইরা ভাবিয়ে অ্যাক্সিডেন্ট করছইন। ও বা আক্কেল আলী ভাই, হাছাউ কইরা নি বা, ভাবিয়ে অ্যাক্সিডেন্ট করলিছইন? ওই রে ভাই, হাছাউ কইরাম। তোর আমি অ্যাক্সিডেন্ট করিলিছি, বহুত টেকা পয়সা লাগবো, হসপিটাল, বুঝছত নি? রক্ত লাগবো কইছে ডাক্তারে। তুমরার রক্তর গ্রুপ কিতা? ভাই, আমার তো এ নেগেটিভ। ভাই, আমার এবি নেগেটিভ। ও, অইবো, অইবো, অইবো। ও, এ নেগেটিভ আর এবি নেগেটিভ। হ্যাঁ, দুইটা লাগবো আমার। তুমরা দুইগে আমারে রক্ত দিবায়নি, দিবায়নি তুমরা ভাবিরে? ভাই, ইতা কি জাতর মাত মাতইন? এক মানুষর তো একটা গ্রুপউ লাগবো। ও, আমি মিস করিলিছি এক জাগাত। ভাই, থুড়া মিস্টেক করি গেছি গি। ও, তুমার ভাবির লগে, বুঝছো নি, দিগদারা তুমার তো আমার হড়ি আছলা। ও আচ্ছা, আচ্ছা। ও ভাই, কান্দইন না যেন, আমরা রক্ত দিমু দুইজনে, যা লাগে নিবা, অসুবিধা নাই। হাছা দিবায়নি? জি ভাই। একটা মিনিট, তুমরা অনো বও ভাই, 1 মিনিট যাইতে পারি আমি, 1 মিনিট, একটা মিনিট, একটা মিনিট। ইস, বেচারা। হ্যালো, দুরু মিয়া, অত সময় ধরি ফোন দেই, ফোন ধরো না কেনে? খালি ফোন কাটিয়া দেও। আচ্ছা, হুনো, হুনো, রক্তর দাম কত করি অখন? আরে ভাই, প্রত্যেক ব্যাগ কত করি? 1200? দুরু মিয়া, হকলতার দাম বাড়ে, রক্তর দাম বাড়ে না নি? আচ্ছা, হুনো, হুনো, লম্বা মাতিও না। ও, রক্ত দুই ব্যাগ লইয়া আইরাম। টেকা 3000 দিও আমারে। ই কার রক্ত ইতা দি কিতা করতায়? তুমার রক্ত পাওয়ার দরকার, আমার টেকার দরকার। রক্ত দুই ব্যাগ লইয়া আইরাম, টেকা 3000 দিও। আচ্ছা রে ভাই, লম্বা অইও না, তুমার 200 টেকা কমিশন রাখি দিও। হ্যাঁ? আচ্ছা, ঠিক আছে, লইয়া আইরাম, আধা ঘন্টার ভিতরে লইয়া আইরাম। ওকে, ওকে, ফোন রাখি, ফোন রাখি। আক্কেল আলুরে থাকি আমার বিশ্বাস উঠি গেছে। ই ফোনে কার লগে গুসগুসাইয়া মাতে? তুমি খালি এক আবুল তাবুল মাত মাতো, কার লগে ফোনো মাতো। হয়তো মেডিকেল কল দিছইন বুলি আমি রক্ত পাইছি, আমি লইয়া আরাম তারারে। আমি কুন্তাও বুঝিয়ার না, কুন ঠগা আমরা খাইয়ার জানি না। তুমারে পয়লা কইছি, অইন থাকি যাইগি। অইছে, তুমি আর মাতিও না, সবতাত সুন্দর। ও, ইয়ো, মুজাহিদ, বইন গো, ডাক্তারর লগে মাতি আইছি। ডাক্তারে কইছইন আধা ঘন্টার ভিতরে, বুঝছো নি, রক্ত দেওয়াও লাগবো রুগীর, আর নাইলে রুগী বাঁচানি যাইতো না। ভাই, চিন্তা করিও না, আমরা অখন যাইমু। আচ্ছা ভাই, দিমু, রক্ত দিমু, সমস্যা নাই। তে চলো, কইছে, অখন যাইতাম গি। আইও, আইও, ভাইর লগে, আও, ভাইর লগে, আও, আও। আপনি চিন্তা করবেন না, ভাই। না, না, ভাই, তুমি আর তাতে কিওর চিন্তা, ভাই? মনর বাচ্চা, টেকা কইছলে দিতে না, দিছত না নি টেকা? টেকা তো তোর কাছে 4000 লইয়াও ছাড়লাম। আরে, এ? ইতা কিতা বে? ইতা তো টিস্যু, কাগজ, টেকা গেল কই রে? ইয়া আল্লাহ। ই পকেটো নাই টেকা। সর্বনাশ, সর্বনাশ। টেকা তো আক্কেল আলী বাটপারর গেছ থাকি আমার পকেটো আইলো, নি না তার গেছে রইলো? টেকা তো তার গেছেউ রইছে। শেষ, শেষ, আমার সব শেষ। আমও গেল রে, আমর চালাও গেল। অখন কিতা করি? আক্কেল আলী বাটপার, ইমনে তো টেকা দিলাইছে আক্কেল আলীরে। আর ই বাটপারর গেছে টেকা এগুন লওয়া যাইতো নায়। কিতা করি, কিতা করি? না, ইমনরে গিয়া ধরতে অইবো। ও ইমন! ইমনরে ধরতে অইবো। দেখো, মানুষটারে নি তুকাইয়া পাই। আস্তাটা এলাকা তুকাইলিলাম, পাইয়ার না। 100 দিন কইছি, এরে গো, চুরের 10 দিন, সাউদের একদিন। যেদিন পাবলিকে ধরবো তুমারে, বাটপারি ছুটাইবো নে। যাক, বড় ভালা অইছে, আজকে একটা ভালা কাম করলাম। ভাবিরে আমি অউ এদিন অউ রাস্তার মাঝে দেখছি, আইট্টে আইগা। সেদিন দেখছো না, ওই দেখো ভাবি আটিয়া আটিয়া আইরা, তে আমরা রক্ত কারে দিলাম? এ কিতা, ভাবি তো মেডিকেল থাকার কথা, ইনো ভাবি আটইন কিতা? না, না, আক্কেল আলীরে বিশ্বাস করা যায় না, এর গেছ থাকি বিশ্বাস উঠি গেছে। আও চাই, আমরা সামনে গিয়া দেখি। আও চাই, এক ব্যাগ না, দুইটা ব্যাগ রক্ত দিয়া আইছি, গিয়া বুঝি বিষয়টা কিতা। দেখো চাই, মানুষটারে কই তুকাইয়া পাই? ইয়া, ভাবি দেখি, আপনে ইনো অখন হসপিটাল থাকার কথা আছিল। হসপিটাল? আমি কোন দুঃখে হসপিটাল থাকতাম? ওই বাবা, আপনে এনো অ্যাক্সিডেন্ট করলা? অ্যাক্সিডেন্ট? আমি আবার কোন সময় অ্যাক্সিডেন্ট করলাম? আক্কেল আলী ভাই এনো কইলা আপনে ছাগল ডিগরা দেওয়াত গিয়া সিএনজি আপনার উপরেদি উঠি গেছে, লগে আপনার আম্মাও আছলা। অউ আমরা রক্ত দিয়া আইলাম আপনার লাগি দুই ব্যাগ। আমার আম্মা? আমার আম্মা তো আরো 10 বছর আগে মারা গেছইন। ইয়াল্লা, ওই কিতা কইন? আমরা অউ মাত্র রক্ত দিয়া আইলাম। আক্কেল আলী ভাই এমন ভাবে কান্দাকাটি করিয়া কইলা, লাগলো আপনে মরি যিবা, আপনার আম্মা মরি যিবা। অউ আমরা উড়াউড়ি করি গিয়া দুই ব্যাগ রক্ত দিয়া আইছি। দেখরায়নি, তাইন গাঁওর ভিতরে বাটপারি করতে করতে এখন রক্ত বেচিও খাইরা। আমার মরা মারে জিতা করিয়া তাইন অ্যাক্সিডেন্ট করাইলিছইন। ভাবি, মানি কিতা? আমরা তো কিচ্ছু বুঝিয়ার না। আসলে তুমার কথাউ ঠিক। আক্কেল আলী ভাইয়ে ইতা আমরার লগে বাটপারি করছইন, কইরা রক্ত নিছইন। তুমারে পয়লাউ আমি কইছলাম, তুমি তো পাগল অই গেছলায় তার কথা হুনাত লাগিয়া। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমরা দুইওটা মাইনষে তানরে অতটা দিন থাকি চিনো, তাইন যে বাটপারি করইন, ইখান তো তুমরা জানো। তুমরা সঠিক খবর না লইয়া তুমরা রক্ত দেওয়াত গেলায় কেনে? আমারে একটু বুঝাও চাই। ভাবি, কিতা করতাম কউক্কা? তাইন এমন ভাবে অভিনয় করছইন, আমরা তান কথা না হুনিয়া থাকতাম পারছি না। অউ গিয়া রক্ত দিছি তান লগে গিয়া। ধরো, ভাবি, ধরো, ধরো, ভাবি, ধরো। কিতা অইছে ভাবি তুমার? আমার শরীরটা যে খারাপ লাগের, তুমরা আমারে একটু জলদি বাড়িত আইগো ভাবি, আইগো, আইগো ভাই, দেখি শরীর খারাপ করবো না নিতে, কত টেনশন লইয়া আছো। সুমনা, ও সুমনা। কিতা অইছে? আর কইও না, তফুর আলীর লগে আজকে বউত বড় বেজাল অইলো নে। হারছিলাম তফুর আলীর মাথা ফাটাইয়া। কেনে? তুমি গেলায় বেজাল শেষ করতায়, আবার বেজাল অইতো কেনে? বেজাল কেনে অইতো আছিল বুঝো না নি? বেটায় তো বেটার হউ গান গা, বেটারে 4000 টেকা দিতাম, সুদ দিতাম, আমি সুদ দিলাইমু নি? এর লাগি বেজাল লাগি গেছিল। বাদে সমাধান অইছে আক্কেল আলী আওয়ায়। আক্কেল আলী? কুন আক্কেল আলী? অউ যে বাটপার অগু নি, বাটপারি যে করে? ওই, ওই বাটপার অগু। ইয়াল্লা, ই কিতা করলাম আমি? ই তো বড় সর্বনাশ করিলিছি। আক্কেল আলীর আতো টেকা দিয়া আইছি। আক্কেল আলীর গেছে টেকা দিছো, ভালা কথা। তুমি যে টেকা দিছো, ই টেকা কিতা আক্কেল আলী তুমার সামনে টেকা সমঝাইয়া দিছে নি? কিওর সমঝাইয়া দিতো? হে তো আমারে কইলো, "তুমার 2000 আমার গেছে দিয়া যাওগি, আমি আরো 2000 ফুরাইয়া তফুর চাচারে দিমুনে।" অউ তো এক কাম করলায় নি তুমি, তে যাও, হিয়ালর গেছে মুরগি বাগি দিয়া আইছো। ইয়াল্লা, হাছত তো, আমি তো হিয়ালর গেছে মুরগি বাগি দিয়া আইছি। অখন কিতা অইবো? অখন কিতা অইবো? আমারে জিকাও কেনে? তুমি কিতা সিধা নি? আর ই বাটপারর গেছে তুমি টেকা দিয়াও কিলা? আল্লা মাবুদ, মারির ঝামেলা, ইতা মাথা ঠিক রইছিল নি? কে বাটপার, কে ভালা মানুষ, অতা খিয়াল আছিল নি? আমি তো এরলাগি দিয়া আইছি টেকা। দিছো ভালা কথা, দৌড়িয়া যাও, গিয়া টেকা অকসুন লইয়া আও। আর হে যুদি টেকা খরচ করিলায়, তে বাদে আর পাইতায় নায়। ইয়াল্লা, হাছা কথা কইছো। হে টেকা খরচ করিলে তো আর দিতো নায়। তুমি যাও। তুমি গিয়া টেকা লইয়া আই। কই গেলে রে আক্কেল আলী? ই কিতা? ই কুন সিধারে লইয়া যাস? ও ইমন, ইমন কই গেলে রে? তোরে মিলবো তুকাইয়া। আক্কেল আলী। এই ইমন, এই বেটা, তুই আমার টেকা দে। কিওর টেকা? আমি তুমার টেকা দিলাইছি না নি? এ, কাটাই দিছস তুই টেকা। কেনে, তুমার সামনে আক্কেল আলীরে আমি টেকা দিলাম? আমার সামনে আমারে দিছস তুই টেকা। আমার টেকা দে। কেনে আক্কেল আলীর গেছে? তুই কিতা মাতস? তুই আমার টেকা নিছস, তুই আমার টেকা দে। আমি তুমার টেকা নিছি, তুমার সামনে আমি আক্কেল আলীর আতো দিছি। তুমি নিলায় না কেনে তার গেছ থাকি? আমি তার গেছ থাকি কেনে নিতাম বে? আমি কেনে নিতাম? তুই নিছস, তুই দে আমার টেকা। হি সময় যে সময় দিছলাম না নি আমি টেকা, হ্যাঁ। হে যে কইলো আরো 2000 ফুরাইয়া দিবো, ই সময় কিচ্ছু মাতলায় না কেনে বা? অখান মাতলে লাভ অইবো। এই, আমি বুঝছি নি, বাটপারে যে বাটপারি করবো। তুই দে, তুই আমার টেকা দে। হুনো রে বা, তফুর আলী চাচা, তুমি ঝামেলাটা আর বাড়াইও না। আমি আক্কেল আলীর গেছে টেকা দিলাইছি, তুমি আক্কেল আলীর গেছ থাকি গিয়া আনো। তুই আক্কেল আলীর গেছে টেকা দেস কেনে? আমি টেকা দিবার সময় কিতা আক্কেল আলীরে দিছি নি? আমি টেকা দিছি তোরে, তোরে দিছি তোর আমার টেকা, তুই আমারে আমার টেকা ফিরত দে। দেখো চাচা, বড় সম্মান দিয়া মাতরাম, তুমি বেজালটা বাড়াইও না। আমি তুমার টেকা তুমার আক্কেল আলীর আতো দিলাইছি, তুমি আক্কেল আলীর লগে গিয়া বুঝো। এই, তুই আমারে সম্মান দিতে আর না দিতে কিতা, আর বেজাল বাড়াইতাম কিতা? তুই নিছস, তুই টেকা দে, টেকা দে আমার। তুমি কিতা জুরে লইলিবায় না কিতা আমার টেকা? আমার টেকা পাইতাম লইতাম না কেনে তোর গেছে জুরে? তুমার সামনে মিয়া, আমি তুমার সামনে আমি তোর সময় আক্কেল আলীরে দিলাম। ই সময় মাতলায় না কেনে কিচ্ছু? আমি কেনে মাততাম? বাটপারি কে বাটপারি করবো, আমি তা বুঝছি নি। আমি দিতাম না, হরো। এ, তুই আমার টেকা দিয়া যা। আমি তুমার টেকা দিতাম না, তুমি লইলো। এই, তুই আমার টেকা দিয়া যা। এ, ইমন, আমার টেকা দিয়া যা, আমার টেকা দে। এই ইমন, এই ইমন, আমার টেকা দে, টেকা দে। ইমন, ইমন, তুই আমার টেকা দে। এ, কই কেনে আছো কি বলে আগো? এই ইমন, গেলে গি কেনে রে ফুয়া? গেলে গি অন দেখলো নে কিলা টেকা লই। বুড়া বয়সে বুঝছো পারতাম না। ফুয়া থাকলে না কেনে, সাহস থাকলে অনো। থাকতে আসলে, দেখলে না কেনে? মনো করছো বুড়ার লগে বুড়া পারতো নায়। ফুয়া কারো অইলে না কেনে? আমার জুতা উতা ফালাইয়া গেছে, ফুয়ার ঘরর ফুয়া। না, না, আইজ জুতা ফাওয়া দিতাম না। আইজ জুতা ফাওয়া দিতাম না, ফুয়া কেমনে গেছে বে? হে? ও ভাই গেছে নি? না, ফুয়ার বাড়িত তো, ফুয়ার যে ঘুরে ভাই, ঘুরে ভাই। আল্লাহ গো, আল্লাহ, কই গেলা তাইন? বেদনায় তো জান বার অই যার রে বা আল্লাহ। ওহ, কই আস্তা দিন ঘুররা? তানরে বারে বারে কইলাম পর্যন্ত আমার কান্দাত একটু তাবো। আমার কথা হুনার কুনু নামও নাই। ও আল্লাহ রে বা, ই বেমার দিছো রে বা আল্লাহ, আমারে নেওগি রে বা আল্লাহ, ই শাস্তি আর দিও না। আল্লাহ, আল্লাহ, আর ভালা লাগে না রে বা আল্লাহ। আইসো নি তুমি? কই আস্তা আস্তা দিন? কিতা কইতাম? কিচ্ছু কওয়ার ভাষা পাইলাম না। ও, আমি জীবনে এমন কুনু জিনিস টার্গেট করছি আর আমি আনছি না, ইটা কুনু ইতিহাস আমার জীবনো নাই। আমি যদি কেউর পকেটর টেকা টার্গেট করছি, যেলা হোক আমি টেকাগুন আনিয়া ছাড়ছি। মানুষর মন থাকি যদি একবার বিশ্বাস উঠি যায়, এর বাদে তুমি যত আতো পাও ধরিয়া সত্যটা জানাইবার চেষ্টা করো, আর মানষে বিশ্বাস করে না। আমার অবস্থাটা আইজ অলা অইছে, কত মানষর গেছে গেছি, কেউ আমারে বিশ্বাস করে না, কেউ আর মাতটাও হুনতে রাজি নায়। সারা জীবন মানষরে ঠকছি, মিছা মাতছি মানষর লগে। আইজ যখন হাছাটা লইয়া মানষর গেছে গেছি, মানষে আমারে ফিরাইয়া দেয়, আমার অতীত ব্যবহারটা আমারে ফিরাইয়া দেয়। আমারে একটা কথা কইবায় নি, তুমি কার কাছে গেছো টেকার লাগি? আর কিতার লাগি বা গেছো? তুমারে আমি না করছি না নি, কেউর আতো পাও ধরিও না টেকার লাগি আর। ইতা কিতা মাতো তুমি? তুমার অত বড় বেমার, আর আমি ঘরো বই থাকতাম নি? আমি আমার সর্বস্বটা দিয়া চেষ্টা করমু। কেউ টেকা দিছে না কিতা অইছে, আমার বাড়ি তো আছে। আমি সিদ্ধান্ত লইছি আমার বাড়িটাও বেচিলাইমু। তুমি কিতা পাগল অইছো নি কও চাই? সবতা বেচিলিছো, খালি অউ বাড়িটা রইছে। ই বাড়িটা বেচিও তো কুনু লাভ অইতো নায়। আমার যে বেমার অইছে, টেকা পয়সা যা খেত গিরস্তি আছে, সবই তো বেচিয়া চিকিৎসা করাইলে, লাভর লাভ তো কিচ্ছু অইছে না। বুঝতাম যদি চিকিৎসা করাইয়া ভালা অইমু, তাইলে কইলাম অনে বেচিলাও, বেচিয়া তো লাভ অইতো নায়। ই বাড়িখান আমি তুমারে বেচবার দিতাম নায়। তুমি আমারে বাধা দিও না, তুমি ভালা অও আর না অও, আমি তো নিজেরে সান্ত্বনা দিতাম পারমু যে আমার যা কিছু আছিল আমি সবতা তুমার তরে ধরছি, সবতা বেচছি। কেউ তো আমারে কইতে পারতো নায়, আমার মনেও তো আমারে দুষতে পারতো নায় যে আমি চেষ্টা করছি না। আমি তো আমার মনটারে সান্ত্বনা দিতাম পারমু যে আমি চেষ্টা করিয়া গেছি শেষ পর্যন্ত। তুমি সবতা বেচিয়া আমার চিকিৎসা করাইয়া সান্ত্বনা পাইতে চাইরায় নানি? আমিও তো মরার আগে একটা শান্তি চাইরাম। এরে, তুমি আমার একটা কথা রাখবায় নি? কও, তুমি যা কইবায়, আমি রাখমু তুমার কথা। আমি চাইরাম তুমার কেউ আর চিটার বাটপার কউক না। তুমি আগে যা করছো সব ভুলি যাইতায়। ঠিক আছে, আমি তুমার আত ছুইয়া কসম করলাম, আজকের পর থাকি আর কুনুদিন চিটারি বাটপারি করতাম নায়। যতদিন বাঁচিয়া থাকমু, সম্ভব অইলে মানষর ভালাই করমু, কুনুদিন কেউর খারাপি করতাম নায়। আমি কথা দিলাম তুমারে।